สวัสดีค่ะ ป้าเดือนมาตลาดนัดเนาะค่ะเนาะ เบิ่ง ป้าเดือนเดินผ่านเห็นดอกอัน โอ้ย เมื่อย เห็นดอกไม้นำทางเนาะค่ะเนาะ สิถ่ายไปให้เบิ่งงามๆ ดอกโพธิ์เซียม ย่างมาพายกระเป๋าหนักๆ ว่าสิขี่รถก็บ่ได้ขี่ อยากถ่ายคลิป ดอกโพธิ์เซียม ดอกโพธิ์เซียม นี่ดอกอีหยังน้อ คืองามแท้น้อเนาะ สีม่วงๆ ดอกน้อยๆ ก็จิกกะจัก งามๆ แต่ละบ้านเพิ่นปลูกดอกไม้ไว้เนาะค่ะเนาะ งามงาม น้องมาบักฮวงกำลังเป็นหน่วย เขาเจ้าปลูกไว้กำลังเป็นหน่วยน้อย มีต้นว่านหางจระเข้ อันนี้อีกทางหนึ่งไปพู้น โอ้ ดอกไม้อันนี้งามเนาะ ต้นเดียวกับอยู่เฮือนบ่เนาะนี่เนาะ มันคนละอย่างเนาะ คนละสีติ ป๊าด คืองามแท้ โอ้ อันนี้ยังค่อยสีเดียวกันกับที่ป้าเดือนปลูกไว้หน้าบ้านเนาะ นี่สีเดียวกันกับป้าเดือนปลูกไว้หน้าบ้าน เออ อันนี้ยังค่อยอันเดียวกัน โอ้ อันนี้คืองามแท้เนาะ คืออยากได้ไปปลูกแท้เนาะ เนาะ เฮ็ดจั่งใดเนาะ ห้วยขอเขาเจ้าเนาะ ป๊าด คืองามคักเนาะ มึงเนี่ย ดอกอีหยังน้อนี่เนาะ ต้นคล้ายๆ กัน ดอกงามๆ มันกำลังตูมก็มี บานก็มีเนาะ กำลังงาม อันนี้ยังค่อยต้นอยู่หน้าบ้านป้าเดือน งามคัก เขาปลูกไว้นำทางเนาะค่ะเนาะ เต็มเลยนะ นี่ทางไปตลาดนัด นี่ไปตลาดนัด อู้ย ไปตลาดนัด ดอกจำปีจำปางามๆ ต้นมะขามไง นี่คือมีคนอยู่บัดนี้ อันนี้ต้นอิหยังเนาะ นี่เนาะ ตั้งไว้สวย โอ้ย แล้วมึงดอกอันนี้มันแผ่เนาะ ระวังแน่ มันขึ้นนำอันนี้แม่นเนาะ เขาเอิ้นดอกอันนี้หยังเนาะ ขึ้นหม่องใดก็งามหม่องหั้นเนาะ สีชมพูงามงาม มึงขึ้นนำมัน พุ่นมันเลื้อยไปนำดินก็งามหมด เออ ใครอยู่ลมพัดมาแน่ ลมพัดมา ใครอยู่ จะเข้าไปทางไหนบุญ ไปทางนี้ติ ฮะ เออ ป๊าด เบิ่งแหน่ ต้นยานางเนาะ ว่างหั่นฝนตกหม่องนี้มันงามงาม บัดนี้ฝนบ่ตกมันก็ตายเนาะ พุ้นน่ะ เออ พุ้นมันเลื้อยขึ้นข้างเทิงยานางแหม เบิ่งเขาเจ้าปลูกยานางเลื้อยขึ้นเทิง แต่ก่อนนี่ย่างมาหั่น ฝนตกแล้วบัดทีนี้น้ำฝนก็นั่น ก็ได้กินน้ำฝน บัดนี้มันแห้งเบิด ป๊าด กล้วยแหม ป๊าด กล้วยเขาเจ้าปลูกงามงามนะ ปลูกงามคัก เบิ่งพริกเขาเจ้าปลูกไว้ อันนี้พริกขี้นกเด้อเนี่ย ยามนกมันบินมามันก็กินอยู่บ่เซา เออ พริกคือกันกับอยู่เฮือนป้าแดนตอนนี้ เบิ่งตะไคร้เขาเจ้าปลูกไว้กิน ไคร้หอมกัน เนาะ กันยุง กันยุงกันหยังได้เบิด เขาเจ้าปลูกไว้งามดี จั่งซี้ล่ะ คันปลูกก็ได้กินเบิดซุแนวเนาะ เออ ต้นอันนี้ของป้าแดนบ่มี มีแต่ใบลายอันแบบอันนี้ ใหญ่ๆ ใบลายน้อยๆ เขาเจ้าก็ปลูกเบี้ยผักไว้กิน เออ อันนี้ของป้าแดนมีแล้วนี่ กำลังงาม ป๊าด แมงลักงามเนาะ เบิ่งต้นสน ต้นสนพันธุ์นี่ของป้าแดนน้ำพันธุ์นี่ มันทันได้ เดี๋ยวสิหามาปลูก สิหามาปลูก อันนี้อิหยังเนาะ งาม แต่บ่ฮู้จักชื่อ อันนี้ดอกทองอุไร เบิ่ง ดอกทองอุไรงามๆ มะลิก็งาม แต่มันเป็นดอกบ่งามดอก นี่เดี๋ยวกำลังเป็นดอก ต้นมันงามแต่ว่าดอกมันบ่ค่อย นี่เดี๋ยวกำลังเป็นดอก อันนี้มะลิใหญ่เด้ นี่มะลิซ้อน มะลิซ้อนกำลังเป็นดอก มะลิซ้อนกำลังเป็นดอก เดี๋ยวเบิ่งเขาเจ้าปลูกมะเขืออยู่ข้างทางก็ได้กินนี่เนาะ โอ้ กำลังเป็นหน่วย กำลังเป็นดอก ดอกมะเขือ กำลังเป็นหน่วยเนาะ กะเพรานี่ขึ้นง่ายเนาะ อยู่ตามพื้นตามหยังก็ขึ้น เบิ่งดู โอ้ เขาเจ้าหว่านแมงลักไว้ขึ้นเต็มเลยนี่ เต็มเลย ขึ้นนะ ปลูกอิหยังก็งามเบิดเนาะ ปลูกงามเบิด ดอกมะเขือปลูกอิหยังก็งามเบิด ซาเล้ง เขาเจ้ามาหาซื้อของห้างเนาะค่ะเนาะ ดอกไม้งามๆ ดอกไม้ใบด่าง นี่แหละ ป้าแดนกำลังปลูกอยู่ อันนี้ได้แล้ว เพื่อนเอามาให้ เออ อันนี้ต้นอิหยังเนาะ งาม บ่ฮู้จัก แดด แต่มื้อนี้ป้าแดนใส่อันหมวกอยู่ดอก ใส่หมวกอยู่เนาะค่ะเนาะ นี่ ป๊าด ดอกอันนี้บ่ทันได้ยุบอยู่เนาะ ให้เบิ่งดงดอกไม้ ให้เบิ่งป่าดอกไม้ บ่ทันได้ยุบอยู่ หลายหลาย มันเป็นที่บ้านเก่าเขาเจ้าเนาะ มันเลยดอกไม้มันเลยเกิดหลาย ดอกไม้เกิดคักเกิดแน่ ดอกไม้งามคัก งามไปเบิดตลอด ทางพี้งามคัก ติดทางงามคัก เบิ่งดอกไม้นำกันเด้อค่ะเด้อพี่น้อง นี่ล่ะกรุงเทพฯ หมู่บ้านพิบูล ไป ย่างต่อ ดอกดาวเรือง นี่ดอกดาวเรือง อันนี้ดอกอันนี้ ดอกอีหยังก่อนน้อยๆ นี่แหม ดอกอันหยังน้อ ลืมชื่อ นี่ดอกชบากำลังสิ นี่ดอกชบา เออ อันนี้ต้นสนอันนี้ประเดี๋ยวก็บ่ทันมี คืองามสิหามาปลูกไว้อยู่ เออ สนอันนี้บ่ทันมีอยู่ อันนี้สนใบสร้อยลายงาม สิได้หามาปลูกไว้กัน บ่ทันมีอยู่ มีต้นอีหยังเนาะ ต้นไม้ข้างทางงามงาม อันนี้ฮู้แล้วว่าต้นอันนั้นเนาะ แม่นบ่ ต้นอันนี้หยังเกาะ ดอกแหล่ๆ ดอกสีม่วงต้นหยังเกาะ ฟ้าทะลายโจรแหม ไม่ใช่ อันนี้ไม่ใช่ฟ้าทะลายโจร อ๋อเหรอ นึกว่าฟ้าทะลายโจร ไป เบิ่งแต่ละบ้านเขาเจ้าปลูกดอกไม้งามๆ ดอกไม้งามคัก โอ้ ดอกไอ้นั่น เขาเรียกดอกอะไรนะ ดอกไอ้ ต้นอะไรนะ ฮะ ดอก ไม่ใช่ โอ้ย ประเดี๋ยวจำชื่อบ่ได้ดอกอันนี้ อยู่เฮือนก็มี นี่ งามๆ แต่ว่าสีนี่งามคักเนาะ นี่ โอ้ย งามคักงามแน่ เบิ่งนำกันเด้อค่ะเด้อ โอ้ย อันนี้แฮงงามคัก ดอกเป็นพวงเลย มันงาม อันนี้อยู่เฮือนประเดี๋ยวมีอยู่ กำลังเป็นดอก ต้นมะนาวก็ดกเหมือนกันเนาะ เออ ปลูกบักนาวไว้ก็ดก เจ้าปลูกบักนาวไว้กินก็ดก งามคัก เออ ของเนี่ยก็มีต้นวาสนา ปีกายก็ออกดอกหลายต้น แล้วเบิ่งอันนี้ อันเด้ออกมาอันเดียวก็มีดอกนะ มันเด้ออกมาไหม มันโผล่ออกมาจากอันกำแพงเขาเจ้า ดอกมันงามงามงาม ไปเบิ่งดอกมันเนาะค่ะเนาะ ที่แรกเป็นสีนี่ แล้วนี่ก็กลายเป็นสีม่วง งามคัก อยู่บนดาดฟ้าเขาเจ้าปลูกไว้ โอ้ แมว ลายเสือเป็นตาฮักนะฮะ แมวลายเสือเป็นตาฮักเลย เข้าบ้านแล้ว เลื่อยไปตามกำแพง อันนี้ดีๆ เลื่อยไปตามกำแพงนะ ได้ถึงเวลามันร่วงโรย อันใหม่ก็ใหม่ อันเก่าเก่า ดอกอันเฟื่องฟ้าเนาะค่ะ สีขาว เฟื่องฟ้าสีขาว เพิ่นปลูกไว้เต็มเลย คุณ งามคัก เต็มฮั้วเลย ดอกเฟื่องฟ้า เดินใกล้สิฮอดบ้านแล้ว โอ้ เบิ่งดูเผิ้งฮังบักใหญ่ยังบ่ทันได้หนีไปทางใดอยู่ บ่ทันมีคนมาเอาอยู่ มันเผิ้งฮังบักใหญ่มันต้นอยู่ เห็นบ่ เบิ่งเด้อพี่น้องเอ้ย เผิ้งฮังบักใหญ่อ้วนต้นอยู่พุ้นน่ะ บ่ทันมีคนมาเอาไปอยู่ พุ้นผู้มานำเดินไปก่อนเนาะ ไปข้างหน้าเนาะ ผ่านคฤหาสน์แล้วนี่ ดอกกันทองอุไรงามงาม เพิ่นเอาปลูกไว้ ขึ้นก็สิขึ้นฮอดชั้นสองเพิ่นเนาะ เนี่ยดอกทองอุไรงามคือหยังนี่ จบคลิปเท่านี้ก่อนเด้อค่ะเด้อ ป้าเดือนสิไปบ้านแล้ว สิเข้าบ้านแล้ว ฮอดประตูบ้านป้าเดือนแล้ว เมื่อยแล้ว ผู้มานำก็ได้ สิจบคลิปแล้ว นั่น ในกลางหมู่บ้านมันเป็นเสาธงเนาะค่ะเนาะ เอาเท่านี้ก่อนเด้อค่ะเด้อ อยู่รอดปลอดภัยเบิดซุคน อยู่ดีสำบาย ความเจ็บจะได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส โอ๊ย มือหลุด สวัสดีค่ะ สวัสดีค่ะ เท่านี้ก่อนเด้อค่ะเด้อ สวัสดีค่ะ